హాయ్ హలో రోజుకి 1 కోటి మందికి పైగా వ్యూవర్షిప్ ని సంపాదించుకున్న సుమన్ టీవీ నెట్వర్క్ ఇప్పుడు సరికొత్త పంతాలో అడుగు వేయబోతోంది. సుమన్ టీవీ నెట్వర్క్ ని జిల్లాల వారీగా ప్రారంభించబోతోంది. ఫ్రాంచైజీస్ కోసం ఆసక్తి కలిగిన వారు క్రింది నెంబర్ ని సంప్రదించగలరు. ఇది నార్సింగి పశువుల సంత. ఇక్కడ ఇవి ఆవులు ఉన్నాయి, మహారాష్ట్ర నుంచి తెచ్చినాం మేము. ఇది ఫస్ట్ లా ఉంది. ఈ ఆవు ప్రైస్ ఇప్పుడు 35,000 ఉంటుంది. దీన్ని ఇక మేము మహారాష్ట్ర నుంచి తెచ్చినాం. మహారాష్ట్ర నుంచి మాకు ట్రావెలింగ్ ఇప్పుడు ఒక ఆవుకు పట్టుకొని 5,000 ట్రావెలింగ్ వస్తుంది మాకు. ఒక ఆవు పడితే 5,000 ట్రావెలింగ్ పడుతుంది మాకు. అక్కడ నుంచి తెచ్చి ఇక్కడ అమ్ముతాం మేము. అన్ని ఆవులు ఒక్కసారి 10 ఆవులు తీసుకొస్తాం మేము. పెద్ద బండ్ల 10, 8 అట్లా వస్తాయి. ఒక ఆవుకు కలిసి 4,000, 5,000 కిరాయి పడుతుంది మాకు. ఇక్కడ తెచ్చి ఇక్కడ అమ్ముతాం. దీని ప్రైజు 35,000 ఉంటుంది. దీని పక్కది 50,000 ఉంటుంది. ఇది 45 అట్లా ఉంటుంది. అవతలది 70,000 దాకా ఉంటుంది. అది 20 లీటర్ల పాలు ఇస్తుంది. అది అవతలది. ఇవి చిన్నవి ఏమో 4 లీటర్లు 5 లీటర్లు ఇస్తాయి. ఇప్పుడు ఒక్కొక్కటి దూడ ఉన్నది దీనికైతే. ఇప్పుడు 2, 3 ఈత ఉంటుంది. ఇంకా 4, 5 ఈతలు తినవచ్చు. ఇవి మంచిగా తిండి పెట్టుకుంటే, మంచిగా ఉంటే, గట్టిగా పెడితే తిండి ఒక 5 ఈతల దాకా 10 ఈతల దాకా పని వస్తాయి. మా తన సొంటి వస్తాయి, ఎన్నో వస్తాయి. కానీ మంచిగా తిండి పెడితే మంచిగా అవుతాయి. అన్నీ మంచిగా తిండి పెట్టకపోతేనేమో మళ్ళీ పాలు ఇవి మనకు ప్రాబ్లం అయిపోతుంది. తక్కువ పాలు ఇస్తాయి. అప్పుడు ఇక్కడ అన్ని దిక్కుల నుంచి వచ్చి కొనుక్కోపోయే వాళ్ళు ఉంటారు. ఇక్కడ నార్సింగి సంత ఆవులు కానీ బర్రెలు కానీ చాలా మాటికి వస్తాయి. మా తన అన్ని విధాల ఆవులు వస్తాయి, అన్ని విధాల బర్రెలు వస్తాయి. మహారాష్ట్ర నుంచి, గుజరాత్ నుంచి ఆవులు వస్తాయి మా తనకి. మళ్ళా ఇక్కడ దగ్గరలో ఒక సంత ఉంది, సరదా నగర్, అక్కడ నుంచి వస్తాయి కొన్ని. కాకపోతే మహారాష్ట్ర ఆవులు ఎక్కువ ఉంటాయి మా తన. ఫ్రైడే పొద్దున 12 గంటల నుంచి సాయంత్రం 4 గంటల 5 గంటల వరకు అంగడి ఉంటుంది మా సంత ఇక్కడ. ప్రతి ఫ్రైడే డైలీ రోజు బి ఉంటుంది మా అంగడి ఇక్కడ. కాకపోతే మార్కెట్లలో రోజు బర్రెలు ఉంటాయి. రోజు కొనుక్కునే వాళ్ళు వస్తే రోజు దొరుకుతాయి మా తన బర్రెలు. డైలీ బర్రెలు దొరుకుతాయి అనుకో. ఇక్కడ డైలీ ఆవులు బర్రెలు అన్నీ దొరుకుతాయి. చుట్టుపక్కల అన్ని రాష్ట్రాల వాళ్ళు వస్తారు మా దగ్గరికి. శంకర్పల్లి కానీ, సంగారెడ్డి కానీ, ఇక్కడ మళ్ళా జన్వాడ, ఇవి అన్ని దగ్గర నుంచి వస్తారు మా దగ్గర. మొయినాబాదు, చేవళ్ళ, ఇవన్నీ ప్రాంతాల నుంచి మనుషులు వస్తారు ఇక్కడికి. రైతులకు ఇది అంగడి చాలా మంచిది. బెనిఫిట్ చాలా ఈ అంగడిలో. రీజనబుల్ రేట్ ఉంటుంది మా తన. మా అంగడి చాలా మంచిది అనుకో. రైతులు కొనుక్కోపోనికి మళ్ళీ మా తన గ్యారంటీ ఉంటుంది. వేరేది ఇప్పుడు మన తన అయితే ఇక్కడైతే ఫ్రీ ల్యాండ్ ఉంది మాకు. గవర్నమెంట్ ల్యాండ్ ఉంది మాకు. కాకపోతే కొంచెం సౌకర్యాలు లేవు మాకు. నీళ్ళది కానీ కొంచెం ప్రాబ్లం ఉంది మాకు అంగడికి. ఇవన్నీ మంచిగానే ఉన్నాయి కానీ నీళ్ళది ప్రాబ్లం ఉంది. ఇక్కడ ఎమ్మెల్యే సార్ వచ్చినుండే ఒకసారి, ఆయన చెప్పాడు మొత్తం మంచిగా చేస్తాం అంగడి. ఇప్పుడు చేయవచ్చు మా అంగడి మంచిగా. మాకు కొంచెం నీళ్ళు కావాలి. కాకపోతే ఇక్కడ షెడ్లు చాలా పాతగా అయిపోయినాయి. 100 ఏళ్ళ షెడ్లు ఉన్నాయి. ఆ షెడ్లు మార్చి కొత్త షెడ్లు వేసి మాకు మంచిగా మా అంగడికి కొంచెం మంచిగా చేస్తే చాలు మాకు. ఇది ఇక్కడ బతికేటోళ్ళు ఈ అంగడి మీద చాలా మంది ఉన్నాం మేము. బండ్లోళ్ళు కానీ, బర్లోళ్ళు కానీ చాలా మందికి ఇది అట్లా ఉన్నది. ఇంకొకటి ఇక్కడ వచ్చే వాళ్ళకు చాలా సౌకర్యాలు అయితే మేము కల్పిస్తాం. వాళ్ళకు చాలా సౌకర్యం ఉంది ఇక్కడ వచ్చే వాళ్ళకు. కొనుక్కొని కానీ చాలా మంచిది ఇది అంగడి. మాకు కొంచెం నీళ్ళ ప్రాబ్లం ఉంది. నీళ్ళ సౌకర్యం కావాలి మాకు. మేమైతే ఇప్పుడైతే ఏమి ఇస్తలేం సార్. ఫ్రీగానే. కాకపోతే చిట్టీలు చేపిస్తాం మేము. అది ఫ్రీ చిట్టీలు చేపిస్తాము మేము. పెట్టుకున్నందుకు అయితే కిరాయి అయితే మేము ఏమి ఇస్తలేము ఇప్పుడు గవర్నమెంట్కి అయితే. మాకు చాలా పాత అంగడి ఇది. ఈ అంగడి 100 ఏళ్ళ దాటిపోయింది అప్పటిది అంగడి. దీనికి ఇప్పుడు రెంట్ ఏమైతే గవర్నమెంట్ తీసుకుంటలేదు మా తన. కాకపోతే మాకేందంటే చిట్టీలు చేస్తాం అంతే. మాకు సౌకర్యం ఏం లేదంటే నీళ్లు లేవు అంతే, వేరేది ఏం లేదు. కొంచెం మాకు నీళ్ళ ప్రాబ్లం చాలా ఉంది. రైతులకు మేము చాలా సౌకర్యాలు చేస్తాము. ఇక్కడ వచ్చిన వాళ్ళకు ఎవరికి పొరపాటు చేయము. కాకపోతే ఏదైనా ఖరాబ్ అయినా కానీ మళ్ళీ మేము రిటర్న్ తీసుకొని మళ్ళీ వేరేది ఇస్తాం వాళ్ళకు. ఏదైనా పొరపాటు వచ్చినా కానీ అన్నిటికీ మేము
సౌకర్యం వాళ్ళకి అండుగా ఉంటాం. కొంచెం ఇచ్చి తీసుకుపోతారు, మళ్ళీ తర్వాత ఇవి మాకు ఇస్తారు. ఒకటేసారి పేమెంట్ చేయరు, కొంచెం సగం పేమెంట్ చేసి తీసుకొని పోయినా కానీ ఇస్తాం. మేము పాలు ఇవ్వకుండా మేము తీసుకొని మళ్ళీ అంతాం రిటర్న్. అదొకటి. ట్రాన్స్పోర్ట్ ఛార్జ్ వాళ్ళకు రైతులకు 1000 రూపాయలు 1500 ఒక ఆవు కానీ బర్రె కానీ అంత పడుతుంది అంతే. వేరే ఇంకా ఎక్కువ ఏం లేదు. కాకపోతే మాకు ఏంటంటే ఆవులు వేసుకువెళ్తే మాకు చాలా ప్రాబ్లం చేస్తున్నారు తోవల మధ్యలో. ఎక్కడైనా బట్టి ఎక్కడి నుంచి తీసుకొస్తున్నావు, ఎక్కడ తీసుకెళ్తున్నావు, ఇది ఎందుకు వేసినావు, ఇది కోయానికి తీసుకోపోతున్నావు, అట్లా ఇట్లా మాకు అన్నీ సవాళ్ళు చేస్తారు. మేము మా అంగడి ఇది, మా పనే ఇది, మేము చేసేదే ఇది. మేము బండ్లలో వేయకపోతే ఎట్లా మేము చేయాలి? గవర్నమెంట్ మాకేం స్టాంప్ ఇస్తలేదు, ఏం లేదు ఇక్కడ. మాకేం సౌకర్యం లేదు. తొవ్వల వలన పట్టుకొని మాకు పరిచయం చేసినా కానీ ఏ సౌకర్యం లేదు. ఆవులు వేసుకువెళ్తే, బర్రెలు వేసుకెళ్తే మాకేం కాదు, కానీ ఆవులు వేసుకెళ్తే చాలా పరిచయం చేస్తారు. గవర్నమెంట్ ఏమైనా ఇవ్వాలి మాకు దానికి. అది మాకు ఏంటంటే గవర్నమెంట్ సౌకర్యం కల్పించాలి. ఎందుకంటే మాకు అంగడి ఉంది ఇక్కడ, ప్రతి వారం అంగడి అవుతుంది మాకు. మేము ఆవులు కానీ బర్రెలు కానీ ఏది వేసుకెళ్ళినా మాకు ఎవరు పట్టేటోడు ఉండొద్దు మధ్యలో. ఫ్రైడే ఇప్పుడు బర్రెలు అయితే 200 బర్రెలు వస్తాయి, ఆవులు ఒక 40-30 ఆవులు వస్తాయి. అందులో కొన్ని ఒక 10-15 ఆవులు సేల్ అవుతాయి, బర్రెలు 50-60 దాకా సేల్ అవుతాయి అందులో ప్రతి ఫ్రైడే. కొనుక్కునే వాళ్ళకు మంచిది ఇది మార్కెట్, అమ్ముకునే వాళ్ళకి చాలా మంచిది, కొనుక్కునే వాళ్ళకి చాలా మంచిది మార్కెట్. హాయ్ హలో. రోజుకి 1 కోటి మందికి పైగా వ్యూవర్షిప్ని సంపాదించుకున్న సుమన్ టీవీ నెట్వర్క్ ఇప్పుడు సరికొత్త పంతాలో అడుగు వేయబోతోంది. సుమన్ టీవీ నెట్వర్క్ని జిల్లాల వారీగా ప్రారంభించబోతోంది. ఫ్రాంచైజీస్ కోసం ఆసక్తి కలిగిన వారు క్రింది నెంబర్ని సంప్రదించగలరు.